สวัสดีทุกท่าน ตาไทยว่า ตั้งแต่เฮ็ด อันนี้บ่หนักสุดเลยบ่ เฮ็ดหยังก็บ่ส่ำนี้ ตั้งแต่ทำบ้านมา สมปูนเบิดมื้อก็บ่เมื่อย ส่ำขุดหน่อไม้หากนี่ แต่สมปูนหมดมื้อก็บ่เมื่อยส่ำนี้ โอ้ เปรียบเทียบกับการผสมปูนเบิดมื้อ บ่เมื่อยส่ำนี้ อันนี้ ปูนนี่ก็ว่างานหนักแล้ว ผสมปูนนี่งานหนักแล้ว อันนี้หนักกว่าอีก งานออกกำลังนะ เออ ฮะ ทุกท่านเอ้ย ตัด มันก็ไม่ยากเลยก็ไม่ง่าย โอ้ ข่อยละหมดแฮงเลยได้ข่อยเลย ตัดตัวใดเดี๋ยวนี้ คือบ่เห็นตัวใดมันเป็นตาตัดแล้วนี่ มีแต่ขี้ดินแท้ สะใส่กันเนาะ นี่บ่ เอาห้างนี้ก่อน บ่ต้องเอากว้าง เอาแคบๆ เลย เอาหม่องเนี่ย นี่มันมีขี้ดินอยู่นะ เออ เห็นบ่ หม่องเทียมเจ้านี่แหละครับ ริมนี่ก็ นี่ โอเค จักฝ่ามือหนึ่งนี่นะ แคบโพด หม่องตัดก็ได้ไทยเอ้ย นั่งได้ปะนี่ได้ อ๋อ อ่ะ เปลี่ยนแหน่ บ่ขาด มันคมมันบ่มีแล้วตาไทยเอ้ย เป็นแม่นบ่ ฮะ บ่แม่น เปลี่ยนเจ้าน่ะมาตัด โอ้ย โอ้ ไปหาแบตเสยโอ้ย มันเปลี่ยนแน่ เราไปคั่วหาแบตพุ้นนะ เนี่ย เปลี่ยนกันตัด มันบ่ขาดง่าย โอ้ อย่าตัดเอาขี้ดินนะ เออ ไอ้นี่ท่านเลื่อยมันคมมันเริ่มหมดแล้วนะ ต้องได้รับคมใหม่มันถึงจะได้การ ขาดอยู่บ่ ท่านขาด เหลือน้อยหนึ่ง เหลือน้อยหนึ่ง เลื่อยคมมันเบิดแล้ว มันถืกดินหลาย ฮะ ขาด ขาดบ่ นี่ไงต่อไปนี่ เอาอีกบ่ นี่บ่ เอาอีกจ้ะ เออ เอา ให้มันตามสูตรซะ ลากใหญ่มากเลยทุกท่านเอ้ย ผมว่ารถไถดันบ่ออก ลากนี่แต่ละท่อนนี่ โอ้โห มีแต่ท่อนใหญ่กว่าขา ตอนนี้เราก็มาครึ่งทางแล้วพี่น้องเอ้ย อะไรไทย ในการได้บ่ เปลี่ยนกันบ่ เอามาซะ โอ้ ตอนนี้เปลี่ยนกันไปเปลี่ยนกันมาพี่น้องเอ้ย บ่เปลี่ยนบ่ได้ มันบ่แล้ว ตัดผู้เดียวมันบ่ขาด มันคมมันหมดแล้ว มันต้องกดแฮงได้บัดนี้เด้ กดมันก็ดอนขึ้น นั่งได้ข่อยบ่ได้คือเจ้าได้ หมดแล้วบ่ หมดแล้วเด้อไทย หมดแล้ว ไปเปลี่ยนตัวนั้น เอาตัวนั้นมา ตัวที่ชาร์จนะ พู้น พู้น หม่องชาร์จมัน โอ้ เอาการอยู่ตัวนี่ บ่ติงเลยเนาะ ขนาดตัดเจดีย์แล้วยังซื่อๆ อยู่ สิเฮ็ดจั่งใด๋ สิเอาออกได้บัดนี้ ขนาดตัดปานนี้แล้วยังบ่ติงอยู่นี่ พยานรถไถน้อยก็ดึงบ่ขึ้นอยู่นี่ เบิ่งทรงแล้วตัดหมดนี่ก็ได้ บักม่วงต้นนี้อาจสิมีรากแก้วก็ได้เด้เนาะ มะขามต้นนี้ น่าสิบ่คือหมู่นะ ตอนบ่ายจั่งลับคมก่อนเนาะ ตาไทเนาะ บ่ลับคมก็คือสิบ่ขาดดอก คิดจั่งใด๋จั่งว่ามันสิติง เอา กะว่ามันสิติงให้นี่แหละ ต่อให้มันเหลืออยู่ฮากเดียวมันก็บ่ติง บ่ เอาเลยสิเฮ็ดจั่งใด๋จะขึ้นบัดนี้ ฮากเดียวก็บ่ติง แต่ว่า ฮากมันน้อยบ่นั่นน่ะ อ้าว บัดนี้ คิดว่ามันสิติงได้ หั่นดิ หั่นดิ แล้ว โอ้ย แม่นแนวอยู่บ่นี่ครับ แม่นบ่ตาไท มันคือบ่เข้าเลย ขั้วมันบ่แน่นตัวนี้ ขั้วมันบ่แน่นแล้วมันเลยหลวม คิ้วแล้วบัดนี้ หมดแล้ว ส่ำนี่ ส่ำนี่นะ ฮะ บ่ กูเชื่อคือบ่ได้เบิดไวปานนี้ เออ เพราะว่าถ้ามันฮ้อนมันเขียว ถ้าแบตมันฮ้อนมันสิชาร์จบ่เข้า มันต้องเย็นแล้วมันสิเข้าของมันเอง เดี๋ยวไปเอาแบตอยู่พุ้นตื่มตอนบ่าย สิเอาให้มันหลุดซะก่อนนี่นะ ก่อนพักกินข้าวเที่ยงเนี่ย มันสิหลุดให้อยู่บ่ เจ้าว่านี่ เลื่อยก็คมเบิดแล้วนี่ ต้องได้ลับคมก่อน คือบ่ออกวะ มันออกแล้วละ ไหนเอามา แสลงมา คาหยังวะนี่ คาแห้งบ่ เออ งัดลองดู คาฮาก นี่มีฮากนี่ เอาแทง เออ เฮ็ดคือข้อยเคยเฮ็ดนะ เออ อย่าซุบใส่ขาข้อยเด้ เออ เออ ได้การ โอ้ เฮ็ดเคียงน้อยพอดีเลยนี่ นะ เคียงซอยซา เออ ซอยซาพุ่นน่ะ โอ้โธ่ น้อยก็ซอยซาหั่นตั๊ว เคียงน้อยเนาะ เคียงใหญ่ละซอยเนื้อเนาะ เออ ความจริงแล้วบัดนี้เกินครึ่งแล้วเฮา อีกเกียร์นี่อีกจักหน่อยก็สบายแล้ว เตะขึ้นก็ได้ หนัก นี่บ่ เออ มีซับซ้อนอีก ซับซ้อนอีก ซ้อนเงื่อนอีก ไปเซา บัดนี้เฮากินข้าวก่อน ช่างมัน บัดนี้มันสิซับซ้อนก็ได้ พักเที่ยง บ่แล้วง่ายพี่น้องเอ้ย กะเอาชั่วโมงเดียว ตั๋วตะไทว่าหั่น โอ้ ตัดจัก 10 มื้อมันเป็นหยังล่ะ เอา เรียบร้อย โอ้ย คือ กำลังจะแล้ว ตอไม้นี่ ไป ตะไท เอาคันนั้นไปนำ นั่นน่ะ เออ ยังบ่เมื่อย ขี่ไป